ข่าวด่วนที่สุด ปัจจุบันมาลัยปิดฤดูกาล มาลัยปิดวงของน้องอ๊ะอายในค่ำคืนนี้ เฉพาะทางกลุ่มบ้านฮักบอสน้อยอ๊ะอาย คือมาลัยแสนแตกแล้วเป็นที่เรียบร้อย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน FC ของน้องอ๊ะอายทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาว ฝั่งไทย โดยเฉพาะคือพี่น้องฝั่งลาวทางเวียงจันทน์ กำลังเดินทางกันหลั่งไหลไปฮอด บางกลุ่มก็ฮอดแล้ว ปูซงปูเสื่อ ปูสาด ญาติสถานที่ปูสาดกันเรียบร้อยแล้ว บางคนก็ยังบ่ทันฮอดเทื่อ เบิ่งอยู่ตัวไลฟ์สดของเพจหลักของเสียงวิหก เพิ่นก็ได้เอ่ยถึงทีมงานจากฟากฝั่งประเทศลาวของพวกเฮา พ่อๆ แม่ๆ FC แฟนคลับมาจากฝั่งลาว เพิ่นก็เชื้อเชิญเว้าดีนำ แล้วก็เป็นวงเดียว เป็นวงแรกของวงหมอลำแห่งประเทศไทยที่มี FC แฟนคลับอยู่ฝั่งลาวเหมารถไปหา แล้วก็มีแอดมินเจ้าของวงเอ่ยถึง FC ทางฝั่งลาว เห็นแบบนี้ในฐานะที่เจบ่าวลาวเป็นคนลาว ก็ได้รู้สึกดีอกดีใจและพร้อมที่จะซัพพอร์ตและสนับสนุน ถึงว่าบ่มีเงินบ่มีคำ แต่ก็ขอเอาช่อง YouTube อันน้อยๆ ของเจบ่าวลาว เป็นตัวหนึ่งที่สนับสนุนเสียงวิหกและกะโตน้องอ๊ะอาย เรื่องราวข้อมูลข่าวสารในคลิปนี้เมื่อ 11 นาทีที่ผ่านมานี่ คือกลุ่มบ้านฮักบอสน้อยอ๊ะอาย ได้ออกมาเคลื่อนไหวเป็นที่เรียบร้อย บอกว่ามีความรู้สึก มีความสุข อยู่ที่บ้านสามพร้าว ก็คือตำบลสามพร้าว อยู่อุดรธานี หม่องงานที่จะจัดขึ้นในค่ำคืนนี้แหละ คือกลุ่มบ้านฮักบ้านนี้ไปฮอดเรียบร้อยแล้วท่านผู้ชมเนาะ เพิ่นออกมาเคลื่อนไหวเมื่อ 11 นาทีว่าแนวนี้ท่านผู้ชม มาลัยแสนแตกพร้อมกับน้ำตาที่ไหล ดีใจกับลูกสาวสุดที่ฮัก แห่งบ้านฮักบอสน้อยอ๊ะอาย ความฮักความอบอุ่นจากแม่ๆ ในบ้านหลังนี้ มากมายจริงๆ อันนี้เฉพาะผู้นำได้ อันนี้ผู้นำและตัวแทนของบ้านฮักบอสน้อยอ๊ะอายเนาะ เพิ่นโพสต์ในสตอรี่ส่วนตัวของเพิ่นนะ ในการเคลื่อนไหวส่วนตัวของเพิ่น แล้วกลุ่มบ้านฮักอ๊ะอายก็ได้แชร์มาเนาะ แชร์เข้ากลุ่มบ้านฮักอ๊ะอายพร้อมว่ามาลัยแสนแตกเรียบร้อยแล้ว เฉพาะกลุ่มบ้านฮักเดียวเด้ ถ้าผู้ใดอยากรู้ว่าอ๊ะอายมีบ้านฮักหลายปานใด ให้เข้าไปที่แอปฟ้า แล้วไปเขียนใส่บ้านฮักอ๊ะอาย เจบ่าวลาวเห็น อุ้ย บ่แม่นมีฮอดห้าหกบ้านฮักพุ้นหวา แต่ว่าบ้านฮักที่ค่อนข้างว่ามีผลงานอันดีเด่นก็ส่วนใหญ่ก็สิมีบ้านฮักบอสน้อยอ๊ะอาย และมีอีกสองสามบ้านฮัก เห็นการเคลื่อนไหวเป็นประจำ เคลื่อนไหวติดตามการเคลื่อนไหวของน้องอ๊ะอาย และคอยปกป้อง และคอยสนับสนุนมาลงมาลัยให้น้องอ๊ะอายก็จะมีสองสาม คันถ้ากรณีว่าทั้งสี่ทั้งห้าบ้านฮักนี่นะ มีตัวตนที่แท้จริง เจบ่าวลาวคิดว่ามาลัยปิดฤดูกาลของน้องอ๊ะอายฤดูกาลนี้ มันคงจะบ่หยุดภายในแสนคะแนนนี่แน่นอน เฉพาะบ้านฮักเดียวนี่นะ ยังทะลุแสนคะแนนแล้วมาลัย แล้วภาษาอีหยังยังบ้านฮักนั่นยังบ้านฮักนี่ FC อ๊ะอาย บ้านฮักอ๊ะอาย อันนี้บ้านฮักบอสน้อย ยังบ้านฮักอ๊ะอาย ยังบ้านฮักลิงน้อย อู้ หลายบ้านฮักท่านผู้ชม รวมๆ แล้ว มาลัยบ้านฮัก มาลัยของน้องอ๊ะอาย มาลัยปิดฤดูกาลปีนี้ FC แฟนคลับคิดว่าน่าจะอยู่ราวๆ เท่าใด เจบ่าวลาวจะขอเดาก็แล้วกันเด้อ มาลัยบ้านฮัก เจบ่าวลาวคิดว่าประมาณ 200,000 กว่าคะแนน รวมหลายบ้านฮักแล้ว คันสุดต่ำสุดก็น่าจะอยู่ 150,000 กว่าคะแนน แล้วสำหรับ FC แฟนคลับเด้ พวกเจ้าคิดว่ามาลัยปิดฤดูกาลอ๊ะอายปีนี้ประมาณเท่าใด ให้พากันกดไลค์กดแชร์แล้วก็เขียนมาในคอมเมนต์ แล้วผู้ใดฮู้ ฤดูกาลที่ผ่านมานี่มาลัยอ๊ะอายนี่ ยอดรวมทั้งหมดคือแตกเท่าใด อันนี้เจบ่าวลาวบ่ฮู้ ต้องขอความกรุณา FC แฟนคลับน้องอ๊ะอายแน่ ว่าปีที่ผ่านมามาลัยปิดฤดูกาลน้องอ๊ะอายทะลุเท่าใด ฮอด 500,000 บ่ หรือว่า 200,000 300,000 คะแนน แต่สำหรับปีนี้มาลัยจากบ้านฮักหลังนี้ ทำได้ดีแล้ว คือทะลุแสนเป็นที่เรียบร้อยเนาะ และตอนนี้น้องอ๊ะอายกำลังเดินทางมา และช่วงกำลังเดินทางก็กำลังฮ้องรำทำเพลงซ้อมเพลงมาอย่างดี เพื่อจะเฮ็ดให้มันออกมาดีที่สุดอยู่สายตาพี่น้องทั้งสองฝั่งโขงอยู่บนเวทีค่ำคืนนี้ บ่ว่าจะเป็น FC ฝั่งไทยก็ดีที่มาจากกรุงเทพฯ เนาะ ปัจจุบันนี้แถวภาคอีสานนี่ส่ำว่าไข่แดงนะ FC จากกรุงเทพฯกำลังไหลเข้ามาแถวภาคอีสาน คนฝั่งลาวก็ข้ามโขงเข้ามารวมกันอยู่ใจกลางไข่แดง ก็อยู่ที่จังหวัดอุดรธานี ท่านผู้ชม ขออภัย อุดรธานี อำเภอมันหยังเกาะ สามพร้าว ต่อหน้า ปตท. มีสนามกว้างใหญ่อยู่หั่นสนามหนึ่ง อยู่เดิ่นกว้างใหญ่เนาะ FC ฝั่งไทยฝั่งลาวก็ไปกองกันอยู่หั่น ก็จะได้เจอได้พบได้พ้อกัน น้องอ๊ะอายไปแล้วก็หวังว่า FC ฝั่งลาวเนาะ ข้ามมาจากต่างประเทศ ก็เปิดโอกาสให้เขาได้เข้าใกล้ชิด ได้จับมือถือแขน ขอพอกขอพร บางทีมือน้อยหั่น มือหมานฮู้ก็บ่ฮู้จัก ให้เขาได้ถ่ายรูปถ่ายฮอยเพื่อเป็นที่ระลึก ยามเวลากลับบ้าน เขาจะได้เอารูปภาพเหล่านั้น เอามากล่าวขานให้หมู่คู่เขาอยู่ทางฝั่งเวียงจันทน์นี่ โอ้ เสี่ยว กูไปปิดวงเสียงวิหคมื้อนั้นเด้ เจอน้องอ๊ะอายตัวเป็นๆเลย นี่ๆ กูได้ถ่ายรูปนำอ๊ะอายมานี่ คนดังแห่งเสียงวิหค ให้เขาได้เอามาโม้ใส่พรรคพวกเขาอยู่ทางฝั่งลาวพี้แน่ แล้วฤดูกาลหน้า ก็จะมีคนอยากไปนำเขาตื่มได้ ท่านผู้ชมเนาะ ก็ขอให้พี่น้องทั้งเสียงวิหคต้อนรับขับสู้ FC ทั้งฝั่งไทยฝั่งนั้นก็ต้อนรับขับสู้ดูแลเบิ่งแยงพ่อๆแม่ๆ ผู้ที่ลุกทั้งเวียงจันทน์ไปแน่ เพราะผู้ที่ไปอายุอานามก็เฒ่าแก่แล้ว เขาไปหลายมื้อแล้วได้ สองสามมื้อแล้วเด้ ไปฮอดทั้งวงแอน อรดีพุ้นแน่ วงใจเกินร้อยเขาก็ไปว่าซั่นเด้ จบเสียงวิหค ศิลปินผู้ไทยระเบียบวาทะศิลป์ว่าซั่น เขาก็สิไปว่าซั่นเด้ เขาสิไปหมดสิมาหมด โอ้ย พ่อฮักแม่ฮักทางฝั่งลาวนี่ก็บ่ธรรมดา เจ้าบุญทุ่มใจใหญ่ขนาด ข้ามไปทางนั้นพุ้นเนาะ ก็ขอฝากฝังเอาไว้ส่ำนี้แหละเนาะท่านผู้ชมเนาะ ก็แสดงความดีอกดีใจนำบอสน้อยอ๊ะอาย ปัจจุบันนี้บ้านฮักหลังนี้ ได้ทำได้เกินเป้า ถือว่าเกินเป้าจนว่าผู้คุมบ้านฮักน้ำตาจะไหล มาลัยทะลุเป็นแสนเฉพาะบ้านฮักหลังนี้ ยังบ้านฮักหลังอื่นอีก เฮามารอท่าเบิ่งวินาทีที่เอามาลัยไปคล้องคอน้องอ๊ะอายว่ามันจะมีจักพวงและประเมินค่าประมาณเท่าใด ได้น้อยได้หลายบ่สำคัญ ขอแต่เป็นน้ำจิตน้ำใจผู้ละเล็กละน้อยเนาะ ให้ส่ำใดน้องอ๊ะอายก็บ่เว้าว่าต้องให้เท่านั้นเท่านี้ ได้เท่าใดนางก็ดีอกดีใจแล้ว มันเป็นน้ำจิตน้ำใจนะ ความฮักความแพงเนาะ คลิปนี้ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี